안녕하세요. 수정고 선녀 애기씨입니다. 이것도 구독자분이 요청하신 건데 궁합이에요. 응. 네. 불러드릴게요. 남자 먼저. 네네. 82년 82년. 네. 9월 8월 8월 네. 8월 9일 9일. 네. 김씨세요. 김. 그리고 그리고 여자분은 81년 뭐야 여자가 나이가 더 많아? 1살 많아요. 응. 응. 12월 응. 17일 응. 손씨세요. 아, 나 내일 손님 중에 손씨 오는데 손씨 여자. 그분은 아니. 응. 우선 몰아볼게요. 네. 아, 여기는 남자가 더 좋아해. 남자분이 응, 남자가 여자를 더 좋아해. 남자가 여자를 더 좋아한대. 여기는 결혼까지도 나쁘지 않은데. 우리 응. 좋은 궁합인가 보네요. 아니, 남자가 엄청 좋아해서 다 맞춰주니까 하나부터 열까지. 아, 여기 여자가 얼마나 까탈스러운지 알아요? 엄청 예민. 매사에 예민해. 그래요. 약간 그거 있잖아요. 약간 나 공주 약간 요런 느낌. 공주님. 약간 요런 느낌인데 그거 맞춰줄 남자 만나는 게 어디 쉬운 줄 알아. 힘들어. 근데 여기 남자가 아직 좋아해서 계속 맞춰줘. 이 사람 여자가 이 사람 놓치잖아요. 그럼 이런 사람 만날 수 힘들어. 여자분은 아휴, 그 있을 때 잘해야지. 있을 때. 그러면 여자분도 잘해줘서만 좋아하는 걸까요? 아니면 지금 서로 사랑에 빠진 걸까요? 서로 좋아하지. 근데 잘해주는 게 커. 그리고 남자가 더 좋아해야지 오래오래 만날 수 있어. 근데 여자가 조금 변덕쟁이래. 변덕이 조금 있대. 그래가지고 남자가 좀 그 맞추는데 좀 힘들 거예요. 근데 남자가 약간 능구렁이 같아. 이렇게 잘 넘어가. 잘 넘어갔다. 그러니까 둘이 잘 만나는 거지. 그거 아니었으면은 진짜 이게 또 안녕했어. 여기나 여자는 아니다 싶으면 빨리 가. 빨리 가? 빨리 끝낸다고. 질질 끌지 않아. 딱 칼 같아. 그래 나 너 싫어. 그만해. 이렇게요. 남자분은요? 남자는 이렇게 쉽게 만나지 않아. 한참을 이렇게 고민해. 옆에서 한참 지켜봐. 왜냐면은 여기 남자가 그런 거 있잖아. 약간 쉽게 생각하는 거 안 한대. 쉽게 결정을 내리지 못하는 사람. 원래 어렸을 때도 함부로 안 사귀었나 보네요. 그거는 여기는 별로 그런 거에 막 엄청나게 막 여자 만나야 돼 이런 사람이 아니라서. 그래서 그래. 근데 그냥 가만히 있어도 여자가 질질질질질 들러붙어서 그렇지. 그렇죠. 좋겠다. 나도 이런 사주였으면 남자들이 조조조조조 따라왔었을 때. 그래요? 여기는 여자들이 조조조조조 따라와. 여기도 남자들이 조조조조조 따라오는데 여기 여자 성격 보고 딱 다 가. 왜냐면 자기가 뭐라고 얘기를 처음에 그냥 좋게 딱 얘기했는데 말 안 듣잖아? 그러면 짜증내. 와다다다다다 싸붙여. 그런데 또 참고 결혼까지 갈 수도 있는 거라고 하셨잖아요. 응. 그러면 결혼해서 잘 살까요?
결혼해서 잘 사는 건 남자가 계속 지치지 않았을 때까지. 지칠 때까지는 잘 만나. 근데 아직까지는 지칠 기색이 안 보여. 그래서 결혼할 거면 빨리 해야 되는 거야 여기는. 빨리 해라. 빨리 안 할 거면은 그렇게 또 사귀다가 또 안녕이야. 만약에 이제 아까 여자분은 지금 남자를 잡는 게 제일 좋다고 그랬는데 남자분이 이 여자를 놓치더라도 이 남자는 다른 좋은 사람이 생길까요? 또 생겨요? 근데 빨리 안 생겨. 여기는 내가 그랬잖아. 빨리빨리 누굴 좋아하고 만나고 바로바로 되는 사람이 아니라고. 그래서 여기 남자도 고민하는 거야. 자기가 사람을 만날 때는 이것도 생각해, 저것도 생각해, 요것도 따져, 저것도 따져 막. 자기가 좋아하지 않으면 안 만난단 말이야. 근데 자기가 좋아하는 여자를 찾기가 힘들어. 그러니까 그냥 여기도 계속 그냥 그냥 내가 요렇게 더 하면 되겠지, 요렇게 하면 되겠지 하면서 맞추는 거지. 1년 반이래. 그럼 그때 결정이 날 거래. 결혼을 할지 헤어질지? 응. 되게 얼마 안 남았어요. 왜? 8개월을 이미 연애해가지고. 아 진짜? 이분들이 남자분은 김태평 씨라고 이름이 참 신기하네. 현빈 태평. 씨예요. 아 진짜? 죄송합니다. 이름이 태평이에요? 네, 본명이 김태평 씨고 본명으로 안 하길 참 잘했네. 여자분은 손언진 씨인데 손예진 씨. 여기도 참 잘했네. 그래서 손언진? 네, 손언진 본명이요. 네, 아 본명이고. 진짜? 이름이 참 둘 다 독특한데? 약간 이제 한 살 차이지만 동갑내기로 이제 응. 빠른이어가지고 동갑내기로 잘 지낸다고 하는데 응. 이 사랑의 불시착으로 연애가 시작됐어요. 맨 처음에는 이제 아니다라고 계속 얘기하다가 이제 인정을 하고 더 잘 지내고 있어요. 선생님 말씀대로. 이제 둘 다 슈퍼스타잖아요. 잘 나가는 두 분인데 이제 한간에 떠도는 소문은 이제 작품 서로 같이 안 하니까 바빠지면 서로 소원해질 거다라고 얘기를 하는데 지금 선생님 말씀 들어보면 아닌 것 같은데 어떠세요? 저기 남자가 더 좋아한다니까. 그래서 당장은 정말 근데 그러잖아 1년 반 안에 딱 결정이 날 거라고. 내년 상반기에는 결정이 나요. 내년 후반기구나. 8개월 살겠습니다. 아휴. 나보고 내 댓글에 남연애 왜 이렇게 관심 많냐 그랬어. 내가 물어보니까 주는 거지. 자기네들이 궁금하다 그래놓고 막상 말해주면은 남 얘기에 왜 이렇게 관심이 많으세요. 진짜. 연예인한테 관심이 많으니까. 맞아. 그러면 지들도 연예인 좋다고 딸이 땡기지 말아야지. 그렇죠. 맞아. 관심 받는 직업이니까 관심을 주는 거지. 네. 사람들이 다수가 궁금해하니까. 일반 사람들 이렇게 뭐 점사를 이렇게 뭐 대놓고 볼 일이 없잖아요. 맞아. 이 어떠세요? 현빈 씨, 손예진 씨 평소에 좋아하시는 분들이세요? 아니 난 딱히 안 그렇게 좋아해. 안 좋아하시고 그 둘이 이번에 이제 사랑의 불시착이 엄청난 인기를 했어요. 해외 전 세계적으로. 그래서 뭐 드라마가 잘 된 것도 있겠지만 두 분의 성향이 남자분은 좀 그러면은 뭐 이렇게 가정적이고 그런 거예요. 꼼꼼하고. 남자는 생각이 조금 깊어. 조금 어른스럽다고 그러면 여자는 조금 애기 같은 면이 많아. 나이가 많아도. 그러니까 서로 이렇게 챙기고 뭐 하고 하는 거지.